귀엽다. 짠. 지금 청평역에 내렸는데요. 여기 오기 전에 캠핑장에서 연락이 왔어요. 어제 눈이 너무 많이 내려서 오늘 오시면 힘들 것 같다고 연락을 받았어요. 차 없이 혼자서 배낭 메고 갈 거라고 말씀을 드렸어요. 그래서 그러면 괜찮을 것 같다고 오라고 하셨거든요. 경사가 장난이 아니네요. 아이고. 오. 제가 예약한 곳으로 왔는데요. 와, 뷰가 너무 좋아요. 와, 눈이 진짜 많이 왔나봐요. 지금 소리 들리시죠? 사장님께서 눈 치우는 소리거든요. 근데 뷰는 너무 예술입니다. 와. 바람이 너무 많이 불거든요. 일단 바람 조금 멈추고 나서 텐트 피칭 해야 될 것 같아요.
바람 진짜 많이 분다. 오. 피칭할 때 바람이 좀 불어서 조금 힘들었어요. 바람 소리 장난 아니다. 이쪽 자리가 화목난로 자리거든요. 근데 무겁게 화목난로도 들고 왔는데 오늘은 화목난로 피면 안 될 것 같아요. 와, 바람이 정말 멈추지 않고 계속 불고 있거든요. 화목난로는 오늘 포기합니다. 속상하다. 여기 데크에 구멍이 났네요. 구멍이. 오, 차가워. 여기서도 바람이 막 이렇게 올라오는데요. 지금 여기 날씨가 영하
7도거든요. 바람이 많이 불어서 그런지 체감 온도가 영하 12도예요. 너무 춥네요. 와. 일단 생강차로 몸을 녹이고 맛있는 음식 해서 먹을 거예요. 일단 간단하게 딤섬을 먹을 거예요. 춥고 배고픕니다 지금. 딤섬은 10분만 찌면 되거든요. 10분만 기다릴게요. 따뜻하다. 다 익었어요. 맛있겠다. 추워서 여기 문을 닫았는데 수증기가 가득해요. 무슨 사우나 온 것 같아요. 문 좀 열어야 되겠다. 박즙이 팡팡 터지네요. 이거는 하가우. 안에 새우가 들어가 있어요. 겉은 쫀득하면서 안에 새우가 들어가 있어서 담백하고 고소하거든요. 와, 맛있다. 이거는 새우 쇼마이. 여기 안에 부드러운 돼지고기랑 그 다음에 탱글탱글한 새우가 들어가 있거든요. 식감이 재밌고 되게 맛있어요. 골고루 먹으니까 좋네요.
날씨가 너무 추우니까 이것도 소용없어요. 핫팩 여기 넣어서 따뜻하게 한 다음에 먹어야 될 것 같아요. 오, 다행히도 잘 되거든요. 이거 데워서 먹을래요. 이 리액터로 오늘은 요리를 해서 먹어야 되는데 날씨가 추워서 조금 걱정돼요. 잘 되겠죠? 샤오롱바오 하나 더. 이야, 따뜻해. 아유, 좋다. 만두 모양이 너무 예뻐요. 스위트 칠리 소스예요. 오늘 날씨 추울 것 같아서 발 핫팩도 샀거든요. 와, 발도 너무 시리다. 너무 귀엽다. 아이고, 발가락이 너무 시려요. 밥 먹다 말고 이게 뭐야. 너무 웃기다. 처음 사용해보는데 얼마나 효과 있는지 한번 봐야겠어요. 뜨끈한 돼지 김치찜 만들어서 먹을 거예요. 벌써부터 군침 돌아요. 한번 맛있게 만들어 볼게요. 우리 벌써 얼어버렸어요. 오, 차가워. 맛있게 끓여져라. 어떻게 과연 눈사람이 만들어졌을까요? 와!
너무 예쁜데? 와, 눈사람이에요. 너무 귀엽다. 예쁘다. 짜잔. 안녕하세요. 와, 너무 예쁘다. 귀여워. 지금 날씨가 너무 추워서 리액터가 잘 안 되거든요. 안쪽에 있는 물도 지금 이렇게 얼어 있어요. 이거 조금만 있으면 꽝꽝 얼어버리거든요. 화목난로에다가 찌개를 계속 끓이는 거였거든요. 오늘 계획대로 잘 안 되네요. 겉에도 핫팩을 붙였더니 지금 잘 되긴 하거든요. 맛있게만 끓여줬으면 좋겠어요. 짜잔. 이게 뭐게요? 막걸리 눈사람 만들 거예요. 얏. 귀엽다. 요거는 막걸리 눈사람. 짠. 와, 맛있겠다. 와, 고기가 엄청 부드러워요. 와. 매콤하면서 목살이 엄청 부드러워요. 와, 제가 생각했던 것보다 맛있게 돼서 정말 다행이에요. 막걸리도 얼었습니다. 얼음 동동 막걸리. 밥 대신 막걸리. 짠. 막걸리도 얼어서 엄청 시원하네요. 와. 요 목살 맛있네. 양념이 되게 잘 배서 너무 맛있는데요.
막걸리랑 너무 잘 어울려요. 저 낮에 왔을 때는 바람 진짜 많이 불었는데 지금은 바람이 안 불어서 와, 너무 다행이에요. 석박지, 요 무 제가 진짜 좋아하거든요. 막걸리 한잔 하고 아유 차가워. 음. 아, 그래 이 맛이지. 너무 맛있다. 턱박지 하나 더. 김치만 있으면 어떤 요리든 맛있게 먹는 것 같아요. 김치 짱입니다. 어제 왔으면 눈 내리는 거 봤을 텐데 조금 아쉽네요. 올해는 눈 내린 거를 많이 못 본 것 같아요. 눈 오는 날이 정말 귀한 것 같아요. 다음에 캠핑할 때는 눈 내리는 날 캠핑하고 싶네요. 너무 많이는 말고 예쁘게. 눈 내리는 거 보는 거 너무 좋잖아요. 근데 캠핑장 사장님들은 너무 힘드실 것 같아요. 눈 쌓인 거 치우고 관리하시고, 와, 보통 일은 아닌 것 같아요. 배부르다. 요거 먹고 여기는 정리해야 될 것 같아요. 요거 막잔. 짠. 어우 차가워. 어우. 오늘은 일찍 잡니다. 저는 꿈나라로 갑니다. 안녕. 일어나야 되는데 영하 11도. 아이고, 침대에서 나오기가 싫다. 밖은 너무 추워. 이 소리가 무슨 소리죠? 새소리 같은데.
영하 10도 밑으로 내려가면 다 얼어요. 그냥 꽝꽝. 이건 녹여서 마셔야 될 것 같아요. 와, 이거 덕분에 발이 따뜻했어요. 와, 이거 효과 있다. 안녕. 토토로 와봐. 귀여워, 어떡해. 안녕. 귀여워. 귀여워. 토토 잘 잤어요? 어디가? 어제 고기도 구워서 먹으려고 했는데 고기는 못 먹었습니다. 이것도 깡깡 얼었네. 마늘도 깡깡 얼었어요. 와, 집으로 다시 갖고 가자. 리액터도 지금 사용하기 어려워서 제가 비상용으로 이걸 갖고 왔거든요. 발열팩. 아이고, 오늘 간단하게 그냥 아침 먹으려고 했는데 와, 이것도 깡깡 얼었어요. 해동을 좀 해야 되겠다. 아, 또 꺼졌어요. 어제 먹다 남은 돼지 김치찜이거든요. 아, 그냥 이대로 먹어야 될 것 같아요. 오징어 묵국 엄청 시원해요. 와, 뜨끈한 국물 먹으니까 몸이 사르르 녹습니다. 와, 생각보다 오징어도 많이 들어가 있어요. 음. 뜨끈하다. 좀 더 따뜻하면 더 맛있었을 텐데 그래도 맛있네요. 음. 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 사실 어제 날씨가 너무 춥다 보니까 음식도 잘 못 먹게 되더라고요. 텐트 안에 들어가서 바로 자고 싶더라고요. 음. 음. 아. 잘 먹었다. 버스 시간 때문에 슬슬 정리할게요.